왔니? 야, 이제 새학기 시작이다. 네, 그래. 요즘 환절기라서 감기 조심해야 돼. 아, 그래서 저도 살짝 감기 기운이 있어가지고 병원 가가지고 약 찍고 목만 살짝 칼칼해서. 그래? 에휴, 야, 너 몸 관리도 잘해야 돼. 물 많이 마시고 컨디션 관리도 실력이다. 응? 알지? 알겠습니다. 우리 일단 손 풀고 시작하자. 응? 아, 네. 오케이, 자, 시작해볼까, 우리? 자, 우리 좀 고쳐야 될 부분이 있는데, 거기 지켜가면서 한 번 더 해보자. 괜찮니? 물 좀 마시고 와.